హరే కృష్ణ. హరే కృష్ణ. అందరికీ ప్రణామాలు. హరే కృష్ణ. సో ఈరోజు ఏర్పాటు చేయబడినటువంటి ప్రత్యేకమైనటువంటి ఆధ్యాత్మిక కార్యక్రమానికి విచ్చేసినటువంటి భక్తులందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ప్రియమైనటువంటి వైష్ణవ బంధువులందరికీ కూడా ఈరోజు ఈ ప్రత్యేకమైనటువంటి క్లాస్కి విచ్చేసినటువంటి మీ అందరికీ మరొక్కసారి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈరోజు ఈ ప్రత్యేకమైనటువంటి క్లాస్లో మనము చాలా ఆతృతతో ఎదురు చూస్తూ ఉన్నటువంటి 16వ తారీఖు రథయాత్ర ఉన్నటువంటిది. మరి ఆ రథయాత్రలో మనం పాల్గొనే ముందు కొద్దిగా, ఎందుకంటే ఆ భగవంతుడి లీలల్లో అనంతమైనటువంటివి, ఆ భగవంతుడి యొక్క వైభవము అనంతమైనటువంటిది. అటువంటి వాటిలో ఏదో కొంచెం మనం తెలుసుకోవడానికి ఈరోజు నేను ప్రయత్నం చేస్తాను. సో ఈ క్రమంలో నాకు ఆ భగవంతుని యొక్క లీలల గురించి ప్రస్తావించేటువంటి శక్తిని, ఆ మాటలను ఇవ్వాలని ఆ దేవదేవుడైనటువంటి ఆ జగన్నాథుడిని, అలాగే వైష్ణవులైనటువంటి మీ అందరి యొక్క అనుగ్రహాన్ని కోరుతూ ఈరోజు కొద్దిగా జగన్నాథ రథయాత్ర వైభవం గురించి, ఇంతకుముందు ప్రత్యేకమైనటువంటి క్లాసులలో మనము జగన్నాథుడి యొక్క మహిమ, అలాగే జగన్నాథ లో అక్కడ ఆ ఆలయం ఏ విధంగా ఏర్పడింది అనేటువంటి కొన్ని అంశాలను అంతకు ముందు క్లాసులో ఆ పూరి జగన్నాథ్ మందిర ఆవిష్కరణము, అలాగే
అక్కడ కొన్ని జగన్నాథుడి యొక్క మహిమ అనేటువంటి అంశాలు అంతకు ముందు క్లాసులలో కొన్ని చూసాము. సరే, ఈరోజు జగన్నాథ రథయాత్ర మహోత్సవం సందర్భంగా రథయాత్ర యొక్క వైభవాన్ని కొద్దిగా మనం చర్చించుకుందాం. ఎందుకంటే మనం కీర్తిస్తూ ఉంటాం, జగన్నాథ స్వామి నయన పతగామి భవతు మే అంటూ ఆయన్ని, ఆ జగన్నాథుడిని, ఓ స్వామి జగన్నాథ, మా చూపులనేటువంటి మార్గాలలో వేగమే నడిచిరావయ్యా అంటూ ఆ జగన్నాథుడిని మనము కీర్తించుకునేటువంటిది. మరి ఇక్కడ జగన్నాథ రథయాత్ర అంటున్నాం. అందులో జగన్నాథుడు, మరి ఎవరు ఆ జగన్నాథుడు? ఏంటి ఆ జగన్నాథ అనేటువంటి పదం? ఎందుకు ఆయన్ని జగత్, ఇక్కడ ఇది సంస్కృత పదం, జగన్నాథుడు అనేటువంటి ఆ పదం సంస్కృతంలో జగత్ అంటే విశ్వము మొత్తం కూడా వచ్చేటువంటిది. నాత్ అంటే ప్రభువు, నాథుడు అంటే దీని అర్థం ఏంటి? ఇక్కడ మనకి జగన్నాథుడు, ఈ జగత్తంతకి నాథుడు అంటే సమస్త జీవులకు ప్రభువైనటువంటి వాడు. మరి ఎవరు ఆ జగన్నాథుడు? సాక్షాత్తు శ్రీకృష్ణుడే. ప్రపంచ ప్రఖ్యాతి చెందినటువంటి ఆ పూరి జగన్నాథ మందిరంలో ఉన్నటువంటి వాడు సాక్షాత్తు ఆ శ్రీకృష్ణ భగవానుల వారే అని చెప్తుంటారు. సో మరి ఆ పూరి జగన్నాథ క్షేత్రాన్ని పూర్వం మనకి ఇంతకుముందు కూడా చూసాము, ఇంద్రద్యుమ్నుడు అనేటువంటి ఇంద్రద్యుమ్న అనేటువంటి రాజు నిర్మించినట్లుగా చెప్తుంది. జగన్నాథుడు వాస్తవానికి అక్కడ గిరిజనుల దేవదేవుడుగా నీలమాధవుడు అనేటువంటి పేరుతో కూడా పూజలు అందుకున్నాడు అనేటువంటిది మనకి స్థల పురాణం చెప్తూ ఉన్నటువంటిది. మరి జగన్నాథుడు ఆ జగత్తుకు నాథుడైనటువంటి, అంటే సమస్త జీవులకు ప్రభువు. మరి ఈ విషయాన్ని మరి సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలో మనకి 5వ అధ్యాయంలోని 29వ శ్లోకంలో ప్రకటించినటువంటి విషయం. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో సాక్షాత్తు దేవదేవుడే అయినటువంటి ఆ కృష్ణ భగవానుల వారు భగవద్గీత, సర్వ ఉపనిషత్తుల సారమైనటువంటి భగవద్గీతలో ఆయన ప్రకటించినటువంటిది ఏంటి? ఆయన నేనే సమస్త లోకాలకు యజమానిని, సమస్త జీవులకు నిజమైనటువంటి స్నేహితుడిని అంటూ అక్కడ ప్రకటించినటువంటిది. అంటే ఇక్కడ జగన్నాథుడు, ఈ జగత్తు మొత్తానికి నాథుడైనటువంటి ఆ జగన్నాథుడు ఏ ఒక్క జాతికి లేదా ఏ ఒక్క దేశానికి చెందినటువంటి వాడు కాదు. ఆయన సమస్త జగత్తుకు ప్రభువు. కనుకనే శ్రీల ప్రభుపాదుల వారి యొక్క కృషి ద్వారా, అంటే భగవంతుని అనుగ్రహంతో, వారి యొక్క ఆచార్యుల యొక్క దీవెనల ద్వారా, భగవంతుని యొక్క కరుణ ద్వారా ఆయన యొక్క రథయాత్రని ప్రపంచవ్యాప్తంగా జరిగే విధంగా మరి ఆయన కృషి చేసినటువంటి వారు ఇస్కాన్ సంస్థాపక ఆచార్యులు అయినటువంటి శ్రీల ప్రభుపాదుల వారు. సో ఈ జగన్నాథుడు, ఆ పూరీ క్షేత్రంలో ఉండేటువంటి ఆ జగన్నాథుడు, ఆ పూరీ క్షేత్రాన్ని మనము శ్రీక్షేత్రం అని, నీలాచల క్షేత్రం అనేటువంటి పేర్లు కూడా ఉన్నటువంటివి. అక్కడ ఉన్నటువంటి ఆ జగన్నాథుడికే పతిత పావన అనేటువంటి పేరు కూడా ఉంది. అంటే జగన్నాథుడు పతితులైనటువంటి వారికి పరమ బాంధవుడు అని అర్థం. మరి అటువంటి ఆ పరమ బాంధవుడు, పతితులైనటువంటి వారందరినీ ఉద్ధరించేటువంటి ఆ పరమ బాంధవుడైనటువంటి మరి ఆ జగన్నాథుడి యొక్క రథయాత్ర, ఆ క్షేత్రంలో జరిగే
ఆ ఉత్సవాల్లో అత్యంత ముఖ్యమైనటువంటిది మనకి రథయాత్ర. సో మరి సాధారణంగా ఈ జగన్నాథ రథయాత్ర ప్రతి ఏటా కూడా ఆషాఢ మాస శుక్లపక్ష విద్య రోజున జరుపుతూ ఉండేటువంటిది. ఇది సాధారణంగా జూన్ జూలైలలో వస్తూ ఉంటుంది. మరి ఇప్పుడు ఈ సంవత్సరం మనకి 16వ తారీఖు, జూన్ 16వ తారీఖు జగన్నాథ రథయాత్రను మరి చూసేటువంటిది. అయితే ఇక్కడ ఎందుకు మరి ఈ రథయాత్ర అంటే, సాధారణంగా భక్తులుగా మనకుండేటువంటి అనుభవమైనటువంటి ఏంటి, సాధారణంగా భక్తులు ఆలయాలకు వెళ్తాం. కానీ ఆ పతిత పావనుడైనటువంటి జగన్నాథుడు, పూర్ణ పురుషోత్తముడైనటువంటి ఆ జగన్నాథుడు, జనార్దనుడు, జగన్నాథుడు మరి తన భక్తులను దర్శించుకోవడానికి తానే బయటకు వచ్చి ఆ వీధులలో తిరిగేటువంటి మహోత్సవమే ఈ రథయాత్ర. ఎందుకంటే పూర్వకాలంలో కానీ ఇంతకు ముందు ఉన్నటువంటి పరిస్థితులలో మనం చూస్తే అందరూ అన్నిసార్లు ఆలయాలలోకి వెళ్ళేటువంటి అవకాశం తక్కువగా ఉంటుంది కొన్నిసార్లు. కానీ మరి ఆ పతిత పావనుడైనటువంటి జగన్నాథుడు, పతిత పావనులైనటువంటి వారికి పరమ బాంధవుడు అయినటువంటి ఆ జగన్నాథుడు నేనే మీ దగ్గరకు వస్తున్నాను అంటూ రథయాత్ర రూపంలో ఆ సమస్తానికి ప్రభు అయినటువంటి భగవంతుడు తన భక్తులను దర్శించడానికి ఆయన బయటకు వస్తాడు అనేది రథయాత్ర. మరి ఇంతకు మించి ఆ భగవంతుని యొక్క కరుణకు నిదర్శనం ఏం కావాలి మనకి? ఇది ఈ రథయాత్ర ఎందుకు బాగా చేస్తుంటారు వీళ్ళంతా, బాగా తిరుగుతూ ఎప్పటి నుంచో ఏర్పాట్లు చేస్తూ ఇవి ప్రచారం చేస్తూ మరి ఇదంతా కూడా ఏంటంటే పతితులైనటువంటి జనులను ఉద్ధరించేటువంటి కార్యక్రమమే తప్ప మరేది ఆయన యొక్క వైభవాలను గురించి చెప్పుకోవడం కాదు. సో అవి అనంతమైనటువంటి లీలలు ఆయనవి. సో కాబట్టి ఇది ఈ రథయాత్రలో ఆ దేవదేవుడైనటువంటి ఆ పతిత పావనుడైనటువంటి జగన్నాథుడు బయటకు రావడము అనేటువంటిది ఆ భగవంతుని యొక్క అపారమైనటువంటి కరుణకు నిదర్శనంగా చెప్తూ ఉంటుంటారు. శ్రీల ప్రభుపాదుల వారైతే రథయాత్ర అనేది కృష్ణుడు అందరికీ అందుబాటులో ఉన్నాడని ప్రచారం తెలియచేసేటువంటి ఒక మహోత్సవము అని చెప్తూ ఉంటారు. మరి ఇక ఆ రథయాత్రలో మనకి 3 రథాలు మనకి ఇక్కడ ఆ జగన్నాథుడు, బలదేవుడు, సుభద్రామయి వీరు ముగ్గురు కూడా 3 రథాలలో బయలుదేరి జనాలను ఉద్ధరించడానికి వచ్చేటువంటి ఈ రథయాత్ర. సాధారణంగా రథయాత్ర భక్తుల యొక్క ప్రేమతో లాగబడేటువంటిది అని చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ ముఖ్యంగా ఆ 3 రథాలు మనకి ఇక్కడ జగన్నాథుడుకి ఉపయోగించేటువంటి రథము నందిఘోష అనేటువంటి రథంగా చెప్తూ ఉంటారు. తర్వాత బలభద్రుడు తాళధ్వజ అనేటువంటి రథము, సుభద్రాదేవి పద్మధ్వజ లేదా దర్ప దళనం అనేటువంటి పేరు కూడా ఉంటుంది దీనికి. సో ఇక్కడ నేరుగా మూల విగ్రహాలను తీసుకొని ఆ బలదేవుడుని మరి ఆ గర్భగుడిలో ఉండేటువంటి ఆ పూజారులు, పాండాలు అనే వాళ్ళు మరి ఆ జగన్నాథుని పెద్దగా అరుస్తూ ఆ రత్నపీఠం నుండి శ్రీ విగ్రహాలను కదులుస్తూ ఉంటారు అని చెప్తారు. ఆ కదిలించేటప్పుడు మానిమా అంటూ గట్టిగా అరుస్తూ మరి ఆ పూజారులు ఆ జగన్నాథుణ్ణి మరి తీసుకొచ్చేసి ఆ నందిఘోష తర్వాత ఆ బలభద్రుణ్ణి
తాళధ్వజ బలదేవుణ్ణి తాళధ్వజ రథంపై కూర్చుండబెడతారు. ఆ తర్వాత సుభద్రాదేవిని తీసుకొచ్చి పద్మధ్వజ అనేటువంటి రథంపై కూర్చోబెడతారు. చివరికి ఆ జగన్నాథుడిని నందిఘోష్ అనేటువంటి రథం పైన కూర్చోబెడతారు. ఈ విధంగా ముగ్గురిని ఆ రథాలపై కూర్చుండబెట్టేటువంటి పద్ధతి ఏదైతే ఉందో దానిని పాహండి అని పిలుస్తూ ఉంటుంటారు. అలాగే ఈ 3 రథాలు దేనికి సందేశము అంటే భక్తిని, శక్తిని మరియు కరుణను ప్రధానం సూచిస్తాయి అని చెప్తూ ఉంటారు. అలాగే ఈ రథోత్సవం జరుగుతూ ఉన్నప్పుడు ఆ జగన్నాథుడి యొక్క రథాల ముందు పూరి సంస్థానాధీశులు చీపుర్లు పట్టి ఊడవడము అనేది అనంతకాలంగా వస్తూ ఉన్నటువంటి ఒక సాంప్రదాయం మనకి. అది దానినే చరా పహారా అని అంటారు. చీపుర్లు పట్టుకొని వాళ్ళు ఊడ్చేటువంటిది. సో ఎంతో వైభవంగా మరి ఆ రథయాత్ర సాగుతూ ఉంటుంది. సో మరి జగన్నాథుడు ఆ రథయాత్ర ఎందుకు మరి ఆయన రథంలో బయలుదేరి వస్తూ ఉన్నాడు, అలాగే 3 రథాల యొక్క సందేశము, అలాగే మనకి శ్రీ చైతన్య మహాప్రభువు మరియు రథయాత్రకు ఉండేటువంటి సంబంధం మనం ఇక్కడ చూస్తే, సో చైతన్య మహాప్రభువుల వారు పూరిలో ఆయన వాస్తవాన్ని ఆయన సన్యాస ఆశ్రమము తర్వాత సన్యాస లీల తదుపరి ఆయన పూరి జగన్నాథ క్షేత్రంలోనే ఉండేవారు అని చెప్తూ ఉంటుంటారు. సో ఆయన ప్రతి సంవత్సరం కూడా ఆ రథయాత్రలో అపూర్వమైనటువంటి ప్రేమతో ఆయన నృత్యం చేసేవారు అని చెప్తూ ఉంటుంటారు. ఆ రథయాత్ర జరుగుతూ ఉన్నప్పుడు ఆయన వెనక నుండి తన తలతో నెడుతూ ఆ చైతన్య మహాప్రభువుల వారు మరి ఎంతో అద్భుతంగా ఆయన ఆ రథయాత్రలో నృత్యం చేస్తూ ఆయన పాల్గొనేవారు చైతన్య మహాప్రభువుల వారు అని చెప్తూ ఉంటుంటారు. సో అయితే ఇక్కడ ఇంకా చెప్పేటువంటి చైతన్య మహాప్రభువుల వారు తమ భక్తులు మరియు అనుయాయులతో కూడి ఆ గుండీచా మందిరాన్ని ముందుగా కడిగి శుభ్రం చేస్తారట. ఎందుకంటే ఈయన రథయాత్రలో ఇక్కడ నుంచి పురి క్షేత్రం నుంచి గుండీచా మందిరానికి వెళ్తూ ఉంటుంటారు. సో అలా వెళ్ళేటప్పుడు ఆయన ఆ మందిరాన్ని స్వయంగా తానే తన అనుయాయులు భక్తులందరికీ ఒక్కొక్కరికి చీపుర్లు ఇచ్చేసి అక్కడికి తీసుకువెళ్ళి శుభ్రం చేసి కడిగి మందిరాన్ని అంతా కడిగి శుభ్రం చేసి చూస్తారట. దీన్ని ఆచార్యులు ఏం చెప్తారంటే ఆ భగవంతుడు మనం హృదయంలోనికి రావడానికి హృదయాన్ని శుద్ధి చేసుకునేటువంటి ప్రక్రియగా చెప్తూ ఉంటుంటారు. ఎందుకంటే హృదయం శుద్ధి అయినప్పుడే ఆ భగవంతుడు ఆ హృదయస్థ పరమాత్ముడు అక్కడ స్థానీకృతుడు వసిస్తూ ఉంటుంటాడు. సో ఆ విధంగా ఆయన యొక్క భావనలో అంటే దాన్ని హృదయాన్ని శుద్ధి చేసినట్టుగా గుండీచా మందిరాన్ని శుద్ధి చేస్తూ ఉంటారు. ఆయన యొక్క భావనలో శ్రీ చైతన్య మహాప్రభువుల వారి యొక్క భావనలో ఆ రథయాత్ర ద్వారకలో ఉన్నటువంటి శ్రీకృష్ణుడు మళ్ళీ వృందావనానికి రావాలి అనేటువంటి అది మనకి గౌడీయ వైష్ణవ సాంప్రదాయంలో ఆ రథయాత్ర యొక్క అంతరార్థంగా చెప్తూ ఉంటుంటారు. ద్వారకలో ఉన్నటువంటి శ్రీకృష్ణుడు మళ్ళీ ఆ వృందావనానికి వచ్చేటువంటి ఇదిగా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా చైతన్య మహాప్రభువుల వారు ఆ రథయాత్రలో ఎంతో ఆనందోత్సవాలతో అందరినీ ప్రోత్సహిస్తూ రథయాత్రలో జరిపే ప్రేమతో నృత్యం చేస్తూ ఆయన రథయాత్రలలో పాల్గొనేవారు అని చెప్తూ ఉంటారు. అయితే ఇక్కడ మరి ఆ రథం మనం భగవద్గీత బేసిక్ క్లాసులలో కూడా చెప్పుకుంటాం. మన రథం అంటే ఈ దేహము ఒక రథంగా చెప్తూ ఉంటుంటారు. అంటే మన శరీరము ఒక రథం కదా. మరి ఆ శరీరము అనేటు ఈ దేహము లేదా హృదయం అనేటువంటి రథంలో ఆ రథానికి కట్టబడినటువంటి గుర్రాలు ఇంద్రియాలుగా చెప్పబడుతూ ఉంటుంటాయి. మరి ఆ గుర్రాలకు కట్టబడినటువంటి తాడు
మనస్సు కదా. మరి ఇక్కడ ఆ రథంలో ప్రయాణించేటువంటి వాడు ఎవడు? జీవుడు. అటువంటి ఈ రథాన్ని, ఈ దేహాన్ని శుభ్రపరచుకొని ఆ హృదయ మాలిన్యాలను తొలగించుకొని ఆ భగవంతుడు, ఆ జగన్నాథుడు ఈ హృదయంలో కూర్చునే విధంగా పవిత్రం చేసుకోవాలి అని చెప్తారు. దానికి మనకు శ్రీల ప్రభుపాదుల వారు, అలాగే మనకి ఆచార్యులు మనకి ఇచ్చినటువంటి ఆ హరినామ సంకీర్తనం, ఆ హరినామ సంకీర్తనం ఆ రథాన్ని భగవంతుడి వైపుకు నడిపించేటువంటి శక్తిగా చెప్తూ ఉంటుంటారు. సో ఆ భగవంతుని మన హృదయాన్ని పవిత్రం చేసుకొని దాని కొరకు మనము నిరంతరము ఈ కలియుగంలో మనం చేయవలసినటువంటిది, ఈ కలహాల కపట యుగంలో ఈ కలి కల్మషాల నుండి, ఆ హృదయ మాలిన్యాలను ఎన్నెన్నో జన్మల నుండి ఏర్పరచుకున్నటువంటి ఆ హృదయ మాలిన్యాలను తొలగించుకోవడానికి మనకి ఆ భగవన్నామము జపం చేయడము, కీర్తించడము, ఆ భగవంతుని యొక్క దివ్య లీలలను శ్రవణం చేయడము, స్మరించుకోవడము. సో ఈ విధంగా మనకి నవవిధ భక్తి మార్గాలు ఉన్నవి. ఈ రథయాత్రలో కూడా మనకి నవవిధ భక్తి మార్గాలు ఉన్నవిగా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆ హృదయం అనేటువంటి రథంలో భగవంతుడు, ఆ జగన్నాథుడిని ఆసీనుడయ్యేటట్లుగా మన హృదయాన్ని పవిత్రం చేసుకోవాలి ప్రతి భక్తుడు కూడా. సో ఆ విధంగా చైతన్య మహాప్రభువుల వారు ఆ గుండీచా మందిరాన్ని శుద్ధి చేస్తూ ఎంతో చల్లదనంగా హృదయంలాగా దాన్ని చల్లగా ఉండే విధంగా, ఆ తేజోమయంగా ఉండే విధంగా దాన్ని తయారు చేసి ఆయన అక్కడికి వెళ్ళే విధంగా ఏర్పాట్లన్నీ కూడా చేసేవారు అని చెప్తూ ఉంటారు. సో మరి ఆ రథయాత్ర ఆ విధంగా జరుగుతూ జగన్నాథుడు ఏదైతే ఏర్పాట్ల ద్వారా చేయబడినటువంటి ఆ గుండీచా మందిరాన్ని, అంటే గమ్యస్థానంగా చెప్తారు దాన్ని, ఆ గమ్యస్థానం గుండీచా మందిరంలోనికి ప్రవేశించి అక్కడ ఒక 8 నుండి 9 రోజుల కాలం గడుపుతారు అని చెప్తూ ఉంటారు. తిరిగి మళ్ళీ ఆ జగన్నాథుడు తన స్వస్థలానికి చేరుకుంటూ ఉంటుంటారు. ఆ విధంగా స్వస్థలానికి చేరుకునేటువంటి తిరుగు యాత్ర ఏదైతే ఉందో బహుదా యాత్ర, ఉల్టా రథయాత్ర అని పిలుస్తూ ఉంటుంటారు. సో మరి ఈ జగన్నాథుడి యొక్క రథయాత్రలో మనకి ముఖ్యంగా ఆ రథం యొక్క తాడు లాగడం యొక్క భావం ఏంటంటే చెప్తూ ఉంటారు ఆచార్యులు, రథం యొక్క తాడుని లాగడం కేవలం శారీరకమైనటువంటి సేవే కాదు అని చెప్తారు. అది అహంకారాన్ని వదిలిపెట్టడము, ఆ భగవంతుని యొక్క సేవలో పాల్గొనడము, అందరితో కలిసి భక్తి చేయడము, భగవంతుని మన హృదయంలోనికి ఆహ్వానించడము అని చెప్పబడుతూ ఉంటుంది. ఇక ఈ రథయాత్రలో ఇంతకుముందు చెప్పుకున్నట్లుగా చైతన్య మహాప్రభువుల వారు, అలాగే శ్రీల ప్రభుపాదుల వారి యొక్క సేవ చూసినట్లయితే చైతన్య మహాప్రభువుల వారి యొక్క లీలలు, మహాప్రభు లీలలు ఎన్నో అద్భుతంగా చెప్పుకోవచ్చు. అక్కడ లీలలు హరే కృష్ణ. సో అయితే ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క సేవను గురించి మనం ఒకసారి రథయాత్ర గురించి మాట్లాడుకున్నట్లయితే, ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు పాశ్చాత్య దేశాలలో తొలిసారిగా జగన్నాథ రథయాత్రను
1967 అమెరికాలో ఫ్రాన్సిస్కోలో ప్రారంభించారు అని చెప్తారు. సో ఆనాటి నుండి ఈనాటి వరకు కూడా ప్రపంచవ్యాప్తంగా ఈ రథయాత్ర ఎంతో మహోత్సవంగా జరుగుతూ ఉన్నటువంటిది. ఈరోజు ప్రపంచంలో వందలాది నగరాలలో, వేలాది నగరాలలో ఈ రథయాత్ర జరుగుతుంది అంటే ఆయన యొక్క కృషిగా చెప్తూ ఉంటుంటారు. మరి అటువంటి ఆ రథయాత్ర మనము ముఖ్యంగా ఈ రథయాత్రలో మనకి నవవిధ భక్తి మార్గము అని చెప్తూ ఉంటుంటారు. ఎందుకంటే నవవిధ భక్తి మార్గాలలో ఏంటి అని అంటే శ్రవణం, కీర్తనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం లాగా 9 రకాలైనటువంటి మరి ఈ జగన్నాథుడి యొక్క రథయాత్రలో నవవిధ భక్తి ఇమిడి ఉన్నది అని చెప్తారు. ఏంటంటే శ్రవణం, రథయాత్ర సమయంలో శ్రీకృష్ణుని యొక్క లీలలను, శ్రీకృష్ణ నామాన్ని వినడానికి అందరికీ అవకాశం లభిస్తుంది. రోడ్ల రహదారులలో వెళ్తూ అందరూ గట్టిగా భగవంతుని యొక్క నామాన్ని కీర్తిస్తూ ఆయన యొక్క లీలలను కీర్తనల రూపంలో చేస్తూ ఉంటే ఆ దారి పొడుగునా ఉండేటువంటి వాళ్ళు, ఆలయాలలోకి రానిలేనటువంటి వాళ్ళు కూడా ఆ రోజు ఆ భగవంతుని యొక్క లీలలను శ్రవణం చేసేటువంటి అవకాశం లభిస్తుంది. కృష్ణుడి యొక్క లీలలను, నామాన్ని వినడానికి అందరికీ కూడా అవకాశం వస్తుంది. ఆ రథం వస్తుందంటే అగో జగన్నాథుడి రథయాత్ర వస్తుంది, కృష్ణుడు ఇస్కానోలు చేస్తున్నారు, కృష్ణుడు వస్తున్నాడు అంటూ ఆయన యొక్క నామాన్ని అంతా ఇచ్చేస్తూ పోతూ ఉంటాయి. సో కాబట్టి ఈ శ్రవణము కేవలము ఉత్సవానికి వచ్చినటువంటి వాళ్ళకే కాదు, ఆ ఉత్సవంలో పాల్గొనేటువంటి వాళ్ళకే కాదు, అక్కడ దారి పొడుగుతా నిలబడేటువంటి వాళ్ళు కూడా భగవంతుని యొక్క లీలలను వినేటువంటి అవకాశం లభిస్తుంది. అలాగే కీర్తనం, రథయాత్ర జరిగేటువంటి సమయాల్లో భక్తులు రథాన్ని లాగుతూ హరినామ సంకీర్తనం చేస్తూ ఉంటారు. ఆ జగన్నాథుడిని వివిధ రీతులలో కీర్తిస్తూ చేసేటువంటి అంతే అప్రయత్నంగా అందరూ కూడా ఆ కీర్తనలో పాల్గొనేటువంటి అవకాశం లభిస్తూ ఉంటుంది. అలాగే మరి ఆ జగన్నాథుణ్ణి స్మరణ, విష్ణు స్మరణం జరుగుతుంది రథయాత్రలో. నామ సంకీర్తనం చేస్తూ నేత్రాలతో జగన్నాథుడిని చూసినప్పుడు అందరి హృదయాలలో నిలిచేటువంటి ఆ శ్రీహరియే కాకుండా అద్భుతమైనటువంటి రథయాత్రను దర్శించేటువంటి సమయంలో ఆ హృదయంలోని జనార్దుడు నిశ్చయంగా నెలకొని ఉంటారు అని చెప్తారు. సో ఆ విధంగా శ్రవణము, కీర్తనము, స్మరణము, అలాగే పాదసేవనం కూడా జరుగుతుంది. ఎందుకంటే ఆ రథం పైన జగన్నాథుడు కూర్చుని ఉన్నప్పుడు మనం ఏం చేస్తున్నాం? తాళ్ళతో లాగుతూ ఉన్నాం. అంటే ఏంటి? ఇక్కడ సేవాభావంతో ఆయన్ని ప్రతి వ్యక్తుడు ఒక దాసుడిలాగా పనిచేసేటువంటి అవకాశం లభిస్తుంది. సో ఆయన్ని కూర్చుండబెట్టి ఒక సేవకులాగా రథాన్ని లాగడం, ఆ రథాన్ని త్రికరణ శుద్ధితో లాగుతూ ఉన్నటువంటి కృష్ణ ప్రేమ అందరికీ లభిస్తూ ఉంటుంది. సో ఆ విధంగా భక్తులు ఆయనకి పాదసేవనం చేసేటువంటి అవకాశం. అలాగే మరి అర్చనం కూడా జరుగుతూ ఉంటుంది. రథయాత్ర జరుగుతూ ఉన్నప్పుడు చూస్తూ ఉంటాం మనం. రథయాత్రలో పాల్గొన్నప్పుడు అక్కడ ఉండేటువంటి దగ్గరగా ఉండేటువంటి ఇళ్లలో ఉన్నటువంటి వాళ్ళకు సంబంధించినటువంటి కొన్ని వస్తువులను తీసుకొచ్చి ఆ భగవంతుడికి కానుకలు, పండ్లు, పూలు అన్ని సమర్పిస్తూ ఉంటుంటారు. కాబట్టి అర్చనం కూడా జరుగుతూ ఉంటుంది. అదే సమయంలో జగన్నాథుడు వస్తూ ఉంటే రోడ్ల పైన చూసినటువంటి వాళ్ళంతా కూడా అయ్యో జగన్నాథుడు వస్తున్నాడు, జగన్నాథుడు వస్తున్నాడు అంటూ వందనాలు చేస్తూ ఉంటుంటాం. సో ఆ విధంగా భగవంతునికి దండం పెట్టాలనేటువంటి వెనుక కొంతమంది గుడికి వెళ్ళలేనటువంటి అవకాశం, రాగానే భగవంతుని చూసి గుడికి వెళ్ళి మనం వందనాలు చేయలేనటువంటి వాళ్ళు కూడా ఆ వీధులలో వస్తూ ఉన్నటువంటి జగన్నాథుడిని చూసి అందరూ కూడా
అత్యంత ప్రేమ భావనతో ఆయనకి వందనాలు అర్పిస్తూ ఉంటుంటారు. మరి ఇక దాస్యం, ఆయన ఆయన అందరూ దాసులే కదా, ఆయన చేసేటువంటి దాస్యమే చేస్తూ ఉన్నాం. ఆ రథయాత్ర జరుగుతూ ఉన్నంతసేపు దాస్యం ఆయనకి. ఎందుకంటే పూర్వకాలంలో చెప్తూ ఉంటారు, ఆ పూరికి రాజైనటువంటి వాడే వచ్చి జగన్నాథుడు ముందు, రథం ముందు రోడ్ను ఊడ్చేటువంటి పని రాజే చేసేవాడట ఆ ప్రాంతం అప్పుడు, ఆ కాలంలో. మరి ఇక అంతకు మించిన దాస్యం ఏముంది? సో ఇక సఖ్యం, అక్కడికి వచ్చినటువంటి వాళ్ళంతా కూడా ఎంతో ప్రేమ భావనతో, ఒకళ్ళకొకళ్ళు ఎంతో స్నేహభావంతో ఆ జగన్నాథుడి యొక్క రథయాత్రలో పాల్గొంటూ ఆయన లీలలను చెప్పుకుంటూ మరి ఎంతో ఆనందంతో ఎగురుతూ ఆ జగన్నాథుడి రథం ముందు అందరూ కలిసి ఎంతో స్నేహభావంతో, వైరాలు కానీ ఏవి ఉండనటువంటి స్నేహభావంతోనే ఉంటుంది సఖ్యం. ఆ భగవంతుడితో కూడా సఖ్యం కలుగుతూ ఉండేటువంటి అవకాశం. మరి ఇక ఆత్మ నివేదనం, మరి రథయాత్రలో భక్తులందరూ కూడా వారి వారి చెప్పులు అన్ని వదిలివేసి ఆయన ముందు చేస్తుంటారు, మోకాలు వెళ్ళి సాష్టాంగ దండ ప్రణామాలు చేస్తూ ఉంటుంటారు. ఇక అదే కదా పూర్తిగా ఆ రోడ్ల పైన తనను తాము భగవంతునికి సమర్పించుకోవడము. సో ఇది శ్రీ మనకి ఆ రథయాత్రలో నవవిధ భక్తి కూడా ఉప్పొంగుతుంది అని చెప్తూ ఉంటుంటారు. ఇది రథయాత్ర మనకి ఎంతో అద్భుతమైనటువంటి. అలాగే మరి మనకి మన గురు మహారాజ్ శ్రీల జయపతాక స్వామి మహారాజు వారి యొక్క సందేశం మనం చూస్తే ఆ రథయాత్ర గురించి ఆయన తరచూ రథయాత్ర గురించి చెప్పేటప్పుడు చెప్తారట, రథయాత్ర అనేది ఒక ప్రచార యజ్ఞము. ఎందుకంటే మనం యజ్ఞం చేసి ఎక్కడో కూర్చొని యజ్ఞం చేస్తే ఎక్కువగా వచ్చేటువంటి కాదు, ఇది మాత్రం రథయాత్ర జరుగుతుంటే వేలాదిగా లక్షలాదిగా ఆ పూరి జగన్నాథుడి యొక్క రథయాత్రలో ప్రపంచవ్యాప్తంగా లక్షలాది మంది వీక్షిస్తూ వచ్చేటువంటి ఒక మహాయజ్ఞం అని చెప్తుంటారు శ్రీల జయపతాక స్వామి గురు మహారాజ్ మనకి. సో ఆయన రథయాత్ర అనేటువంటిది ఒక ప్రచార యజ్ఞము మనకి, కాబట్టి దాన్ని అంత శ్రద్ధ, విశ్వాసము, ప్రేమతో చేయాలి అని చెప్తూ ఉంటుంటారు. అంతేకాదు ఈ రథయాత్ర ద్వారా ప్రతి వ్యక్తికి, ఎందుకంటే జగన్నాథుడు పతిత పావనుడు, పరమ పావన్ పతితుల్లో అయినటువంటి వాడిని కరుణించేటువంటి వాడు కనుక ఆ ప్రతి వ్యక్తికి జగన్నాథ రథయాత్రలో ప్రతి వ్యక్తికి కృష్ణుడి యొక్క కృప అందించేటువంటి అవకాశం లభిస్తుంది. మరి ఆ రథయాత్రలో ఏం చేస్తాం మనం? హరినామ సంకీర్తనం, హరే కృష్ణ హరే కృష్ణ అని, అలాగే జగన్నాథ స్వామి అంటూ జగన్నాథుడి కీర్తనలు చేస్తూ ఉంటాం. అలా కీర్తన ద్వారా జగన్నాథుడి యొక్క కరుణ ప్రపంచవ్యాప్తంగా వ్యాపిస్తుంది అని మనకి మన యొక్క గురు మహారాజ్ జయపతాక స్వామి గురు మహారాజు వారి యొక్క సందేశం మనకు మరి ఉంటూ ఉంటుంది. సో ఈ విధంగా రథయాత్రలో ఎంతో అద్భుతమైనటువంటి అంశాలు మనకి వెల్లడయ్యేటువంటివి ఆ రథయాత్రకు సంబంధించినటువంటి అంశాలలో. ఎందుకంటే మరి ఆ రథయాత్ర యొక్క ప్రయోజనం, ఎందుకంటే ఇంతకుముందు చెప్పుకున్నట్లుగా చైతన్యంలో వారి జగన్నాథ లీలల్లో చైతన్య మహాప్రభువు రథం ముందుకు వస్తే కానీ ఆయన ఆ రథం ముందుకు వస్తేనే రథం కదిలేది అని చెప్తూ ఉంటారు. ఎంతో మంది సేవకులు చివరికి ఏనుగులు వంటి లాగిన రథం ముందుకు కదిలేది కాదు అని చెప్తారు. ఆయన ముందుకు రావడము, తర్వాత ఆయన రథాన్ని వెనుక నుండి తమ శిరంతో రథాన్ని నెట్టేటువంటి వాళ్ళు అని చెప్తూ ఉంటుంటారు. అప్పుడు అవలీలగా రథం కదిలిపోతూ ఉంటుంది. అప్పుడు ఆ టైంలో జనులంతా కూడా, భక్తులందరూ కూడా జయ శ్రీకృష్ణ చైతన్య జయ గౌరచంద్ర అంటూ
ఆయన యొక్క అసాధారణమైనటువంటి శక్తికి ఆశ్చర్యపోతూ ఆయనను కీర్తించే వాళ్ళట మన శ్రీల చైతన్య మహాప్రభువుల వారిని. అలాగే రథయాత్ర యొక్క ప్రయోజనం మనం ఇక చూస్తే, రథేన సహ గచ్చంతి పార్శ్వత సృష్టక్రోగ్రతః విష్ణునైన సుమా సర్వే భవంతి స్వపబాధయా అని చెప్పబడుతూ ఉంటుంది. ఎటువంటి స్థితిలో జన్మించిన వాడైనా సరే రథయాత్ర జరిగే సమయంలో దేవదేవుని రథం ముందు గాని వెనుక గాని నడిచే వ్యక్తికి విష్ణుమూర్తితో సమానంగా సౌభాగ్యం లభిస్తుంది అంటూ భవిష్యత్ పురాణం చెప్పబడినటువంటి ఒక అంశం. సో ఎక్కడ కుల మత లింగ వర్గ భేదం లేకుండా భగవద్గీతలో కృష్ణ భగవానుడు చెప్తారు 9వ అధ్యాయంలో, ఆయన యొక్క భక్తికి ఎవడు అనర్హుడు కాదు. మరి అటువంటి ఈ జగన్నాథ రథయాత్రను ఒక్కసారి దర్శించుకున్నా కానీ, సో మరి రథయాత్ర జరిగేటువంటి సమయంలో దేవదేవుని రథం ముందు కానీ వెనుక కానీ నడిచేటువంటి వ్యక్తికి ఎంతో అద్భుతమైనటువంటి సౌభాగ్యం లభిస్తుంది అని చెప్తూ ఉన్నటువంటిది. అంతేకాదు ఇంకా చెప్తూ ఉంటుంటారు, ఆ పూరీ క్షేత్రంలో జరిగే జగన్నాథ దర్శనం పొందేవారు, అంటే రథయాత్ర జరుగుతున్నప్పుడు ఆ జగన్నాథుని యొక్క దర్శనాన్ని పొందినటువంటి వారు నేరుగా వైకుంఠానికి చేరుకుంటారట. ఇది పద్మపురాణంలో చెప్పబడినటువంటి అంశం. ఇంకా చెప్తూ ఉంటుంటారు, ఆ శ్రీ జగన్నాథుడి యొక్క రథయాత్ర జరిగేటువంటి సమయంలో ఎవరైతే లేచి నిలబడి భగవంతుడికి ఆహ్వానించేటువంటి వారి యొక్క దేహంలో సమస్త పాపాలు నశించిపోతాయి అని చెప్తారు. లేచి ఆయనకి స్వాగతం పలుకుతూ ఆహ్వానించేటువంటి వారికి సమస్తమైనటువంటి పాపాలు తొలగిపోతాయి అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఆ జగన్నాథుడి యొక్క మహిమలు అనంతం. సో ఎందుకంటే ఆ జగన్నాథ మందిరం కూడా ఎంతో అద్భుతమైనటువంటి లీల. మందిర లీలలు మరొక క్లాసులో ఎప్పుడు చూడవచ్చు. సో మరి అటువంటి ఆ జగన్నాథుడు మన కోసం ఆయన ఎంతో ఆతృతతో ఎందుకంటే చేతులు పూర్తిగా ఉన్నప్పుడు కొంత పరిమితంగా ఉంటూ ఉంటుంది. అపరిమితమైనటువంటి ఆలింగనాన్ని ప్రతి మానవులకు కలిగించడానికి ఆయన యొక్క చేతులు ఆ విధంగా, అంటే చేతులు లేకుండా అలాగే సో ఎంతో వేగంగా అపరిమితంగా వేగంతో ఉండేటువంటిగా ఆయన అలాగే సర్వాన్ని దర్శించే విధంగా పెద్ద కళ్ళతో ఆయన అందరినీ ఆయనకి కలిగించి, సో అటువంటి ఆ భగవంతుడు మరి మన కోసం అంత చేస్తుంటే మనం ఏం చేయాలి? ఈ లౌకికమైనటువంటి విషయాలలో, రజోగుణ సంబంధమైనటువంటి విషయాలలో పాల్గొంటూ ఉంటే కాదు. సో ఇంతటి అద్భుతమైనటువంటి లీలను తెలుసుకున్నటువంటి మనం ప్రతిరోజు హరే కృష్ణ మహామంత్రం జపం చేయాలి. మనకి శ్రీల ప్రభుపాదుల వారు దీక్ష తీసుకున్నటువంటి వారికి 16 మాలలు కనీసం 108 సార్లు ఒక మాలగానైనా సాధారణ వాళ్ళం చేయొచ్చు. ప్రతిరోజు హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ అంటే మహామంత్ర జపం చేయాలి అని చెప్తారు. ఒక్క మాలను చేయండి కనీసం, అట్లీస్ట్. అంటే చేయని వాళ్ళ గురించి మనం చెప్తున్నట్టు 16 మనకి ఎలా చేయాల్సిందే కదా. సో ఆ భగవంతుని యొక్క అనుగ్రహాన్ని, ఆ భగవంతుని లీలలను మనం అవగాహన చేసుకోవడానికి ప్రతిరోజు హరే కృష్ణ మహామంత్ర జపమును క్రమం తప్పకుండా చేయాలి. భగవద్గీత భాగవతాలను శ్రవణం కానీ అధ్యయనం కానీ చేసే అవకాశం ఉన్నప్పుడు చేయాలి. శ్రవణం చేసే అవకాశం లేకపోతే అధ్యయనం, ఒక బుక్ తీసుకొని మనం కూర్చొని చదువుకోవడానికి ఎవరికైనా అవకాశం ఉంటుంది. కాబట్టి భగవద్గీత శ్రీమద్ భాగవతాలను అధ్యయనం చేయాలి. అలాగే రూపగోస్వాములు వారు చెప్పినట్లుగా
ప్రసాదాన్ని తీసుకోవాలి, ప్రసాదాన్ని పంచాలి. అలాగే వీలైనటువంటి వాళ్ళందరూ కూడా రథయాత్ర సేవలో పాల్గొనాలి. అలా రథయాత్ర సేవలో పాల్గొనే విధంగా భక్తులను ప్రోత్సహించాలి. మనకి నామనిశ్వాస ప్రభు ఊరికి అడుగుతున్నారు, ఎంతమంది వస్తున్నారు, తెలుగు వాళ్ళు ఎంతమంది వస్తున్నారు, హిందీ వాళ్ళు ఎంతమంది వస్తున్నారు అని ఊక ఆయన అడుగుతున్నారు. అంటే చూడండి ఎంతగా ప్రోత్సహిస్తూ ఉన్నారు అన్నమాట. సో కాబట్టి మనం చేయాల్సిన ఏదో మన వంతుగా ప్రతిరోజు భగవన్నామ స్మరణ చేసి హృదయం మాలిన్యాలను తొలగించుకొని ఆ జగన్నాథుడిని హృదయంలోనికి ఆహ్వానించాలి. భగవద్గీత భాగవతం అధ్యయనం చేయడము, శ్రవణం చేయడము, భగవంతునికి ప్రసాదం అంటే నైవేద్యం సమర్పించి ఆ మిగిలినటువంటి భాగం ఉచ్చిష్టం, ఆ మిగిలిన భాగాన్ని ప్రసాదంగా స్వీకరించాలి. రథయాత్రలో పాల్గొనాలి, పాల్గొనే విధంగా జనులను భక్తులను ప్రోత్సహించాలి. సో ఈ విధంగా మనకి ఆ రథయాత్ర గురించి కాబట్టి మనము ఆ రథయాత్ర ద్వారా మనం తెలుసుకోవలసినటువంటి సందేశం మనకి ఇక్కడ ఏంటంటే ముఖ్యంగా ఆ భగవంతుడు మన దగ్గరకు వస్తూ ఉన్నాడు. మరి అలా వస్తూ ఉన్నటువంటి ఆ భగవంతుడికి ఏం చేయాలి? ఎవరైనా అతిథులు వస్తూ ఉంటే ఏం చేస్తాం? ఎదురుగా వెళ్ళి స్వాగతం. సో కాబట్టి ఆ జగన్నాథుడు మరి అటువంటి ఆ జగన్నాథుడే వస్తూ ఉన్నప్పుడు మరి ఆయనకు మన హృదయ ద్వారాలను తెరవాలి. మరి హృదయం ఇంట్లో సరిగా సౌకర్యాలు మనం లేదనుకోండి, ఏమవుతుంది? కాబట్టి హృదయ ద్వారాలను తెరవాలి అంటే మన హృదయాన్ని ముందు పవిత్రీకరించుకోవాలి. ఇంతకుముందు చెప్పినట్లు నామస్మరణ చేస్తూ, భగవద్గీత భాగవతాలను చదువుతూ, ప్రసాదం వితరణ చేస్తూ, ప్రసాదం తీసుకుంటూ, సేవలలో పాల్గొంటూ, భక్తుల యొక్క సాంగత్వంలో ఉంటూ, భక్తులను భగవద్గీత భాగవతం క్లాసులు వినే విధంగా ప్రోత్సహిస్తూ చేసినప్పుడు మరి హృదయ మాలిన్యం తొలగిపోయి హృదయ ద్వారాలను తెలుసుకొని ఆ పతిత పావనుడైనటువంటి జగన్నాథుడిని మన హృదయాలలోనికి ఆహ్వానించాలి. సో కాబట్టి జయ జగన్నాథ స్వామి, జయ బలదేవ, జయ సుభద్రామాత. హరే కృష్ణ హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. జయ జగన్నాథ, జయ బలదేవ, జయ సుభద్రామాత. హరే కృష్ణ. జయ వైష్ణవులందరికీ కూడా ధన్యవాదాలు. ఓపికగా ఈరోజు ఈ క్లాసు వినడానికి వచ్చినటువంటి మీ అందరికీ కూడా ఆ జగన్నాథుడి యొక్క ఆశీస్సులు మీ అందరికీ ఉండాలని కోరుకుంటూ